কদরর রাইত কুন রাইত? বুলে 21, 23, 25, 27 আর 29। 21, 23, 25, 27 আর অউ পাঁচ রাইত। অউ পাঁচ রাইতর যেকুনু একটা। আল্লায় মেহেরবানি অখান করছইন। কিতাবো আইছে যে এই পাঁচ রাত্রি শব কদরর তৈয়ারি করবো, তো শব কদরর অনুসন্ধানো লাগে যুদি, মনো করইন 23-ও অনুসন্ধান করলো, এদিন পাইলো না, আল্লায় তারে শব কদরর সওয়াব দিলাইবা। বাড়তি সুযোগ দিছইন না নি? তো যতদিন তালাশ করবা সওয়াব পাইবা, আর একদিন তো এমনেও পাইবা। ও ভাই, ও ভাই, আগুয়ান গিয়া টিপ ধরবার লাগি, ট্রেন আইতে সময় অটোওয়ালা গিয়া 4টার সময় স্টেশন খাড়া থাকে, যে পয়লা কুন টিপটা হে পাইতো, দূরর টিপ। ই মাত ঠিক নি কউক্কা? টেকা 1000, 200-300 ফাজিল পাইতো করি 4টাত উঠতো পারের। আর 83 বছর 4 মাসর এবাদত এক রাত্রিতে পাইলিবার লাগি পাঁচটা রাত্রি সন্ধান করতাম না নি কইন চাই? এর চেয়ে বড় নিমক হারামি আর বুকামি কি অইতো পারে? আল্লায় আমরা তামামরে তৌফিক নসিব ফরমাউক্কা, আমিন। তো রমজান মুবারকো আমরা এর লাগিও কওয়া অয়, হেশর 10 দিন এতেকাফো ঢুকি গেলে অউ আপনে লাইলাতুল কদর পাইলাইছইন। মাত বুঝরান? আমি এর উপরে বিস্তারিত আলোচনা করতাম নায়। তো আমি এই কথা উল্লেখ করলাম যে রমজানর প্রত্যেক রাইত বছরর যেকুনু রাইত থাকি উত্তম। আর এরপরে দ্বিতীয় ফজিলতর রাইত অইলো কইছইন লাইলাতাইল ঈদাইন, লাইলাতাইল ঈদাইন, দুইও ঈদর রাত্রি অইলো এর বাদে সবচেয়ে ফজিলতর রাইত। ইয়াদ রাখইন জানি, শবে বরাত নামক রাত্রিতে আমরা এবাদত করি যে হদিসর ভিত্তিতে, এর চেয়ে শক্তিশালী হদিস অইলো দুইও ঈদর রাত্রির ফজিলতর ব্যাপারে। কথা কি মনো রইবো নি কিতা কইছি? ঈদর রাত্রি যে ফজিলতর রাইত, ই কথার হদিস শব বরাতর ফজিলত থাকি শক্তিশালী। এলাই কিতাবো ফতাওয়া ইবনে তাইমিয়ার মধ্যে শেখুল ইসলাম আল্লামা ইবনে তাইমিয়া রহমতুল্লাহ আলাইহির ফতোয়াত তাইন উল্লেখ কররা যে 1 নম্বর রাইত অইলো লায়ালিয়ে রমজান, শব কদর তো ইনো আছেউ। বাদর 2 নম্বর ফজিলতর রাইত অইলো দুইও ঈদর রাত্রি, আর এর বাদে অইলো শব বরাত। তাইনও শবে বরাত মানছইন। আইজকাইল একগুরু আবার বারইছইন, এগুরু শব বরাত মানতাও চাইন না। কিন্তু শেখুল ইসলাম, জানে কওয়া অয় শেখুল ইসলাম হাফিজ ইবনে তাইমিয়া রহমতুল্লাহ আলাইহি, তাইন তান ফতোয়া 18 খণ্ডে তান ফতোয়ার কিতাব ইখান। আমরা দারুল ইফতার দক্ষিণ সাইডো আসলো, ইনো বড় অতত মোটা এক ভলিউম চকুত লাগি রইছে। আমরা মাঝে মাঝে এক দুই খণ্ড মুতালা করতাম। আর এখন ইউটিউবো আপনারা পাইবা খুঁজাইলে, গুগলো সার্চ করলে বা ইসলামিক উইকিপিডিয়া অতাত স্টাডি করলে পাইবা। অনেকটা শুদ্ধ আছে, ইতার উপরে 100% নির্ভর করবাও না, উলামায়ে কেরামর লগে যোগাযোগ করবা। তো আলিম অকল অইলে খুঁজাইয়া বার করতা পারবা। তো এই ফতাওয়ার মধ্যে তাইন এক জাগাত উল্লেখ কররা যে দুইও ঈদর ফজিলতর পরে এর বাদে অইলো শবে বরাতর ফজিলত। তো বরাতর ফজিলত তো তাইনও স্বীকার করছইন, ইটা একবারে বেআসল নায়। আপনারা শুনছইন, ইখানো কইছইন যে শবে কদর কুন দিন। আমরা রমজানর শেষ 10 দিন, যেটা আমরার মাঝে বর্তমানে গুজরিয়া যার, এই 10 দিনর মাঝে বেজুড় রাইত, এই রাইতগুলা আমরা শবে কদর তালাশ করতাম। আর আপনারা শুনছইন যে বরকতপূর্ণ রাত্রির মধ্যে কইছইন শবে কদরর রাইত, আর আপনার শবে বরাত থাকি কইছইন আর বরকতপূর্ণ রাইত অইলো ঈদর রাইত। তো এর লাগিয়া এই বরকতপূর্ণ রাইত যেগুলা আমরার মাঝ থাকি গুজরিয়া যার গিয়া, এর লাগি আমরা খুব অ্যাক্টিভ থাকতাম। এই রজনীতে আমরা আল্লাহর কাছে চাইতাম, খুঁজিতাম। আর দোয়া রইলো আল্লাহ তাআলায় যেন আমরা সবরে, আল্লাহর কাছে ওটাও চাওয়া রইলো যে আল্লাহ তাআলায় যেন আমরা সবরে এই যে শবে কদর নামক এই বরকতপূর্ণ রাইতরে আমরা শবে কদর নসিব করতা আর কি। শবে কদর আমরা সবরে নসিব করতা, ওটাও দোয়া রইলো, আপনারাও দোয়া করবা। আর এই বিশেষ করি শেষ রমজান, আমরার কাছ থাকি রমজান যার গিয়া, এমনিতে তো অন্যান্য রজনীতে, অন্যান্য রাত্রির থাকিয়া রমজানর এক এক রাত্রি বহুত ফজিলতপূর্ণ রাইত, গুরুত্বপূর্ণ রাইত, বরকতপূর্ণ রাইত। হ্যাঁ, শত শত রাত্রির থাকিয়া উত্তম, হাজারো শবে বরাতর রাত্রির থাকি উত্তম এক এক রাত্রি এই রমজানর। তো এই যে রাইত আছে, আমরা রমজানর রাইত গুজরিয়া যার গি, শেষ কয়েকদিন, হাতে গোনা কয়েকদিন রইছে, এর লাগি আমরা বেশ বেশ করি এই রজনীতে আমরা, বা এই রমজান মাসর যে কয়েকটা দিন রইছে, এই দিনগুলাতে আমরা, হ্যাঁ, আমলিয়তর ময়দানো ডুবিয়া থাকতাম। আল্লায় আমরারে তৌফিক দিতা। আর খাস করি আখের ওটাও রইলো যে আল্লায় আমরা সবরে শবে কদর নসিব করতা। হ্যাঁ, আপনারা ভালা থাকইন, সুস্থ থাকইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।